됐니? 아드님 미안해요. 내가 깜빡 잘못 생각했어요. 아휴, 이 나이에 나도 주책이지 무슨 결혼을 한다고 추하게. 내일 반지 돌려주고 없던 일을 할 테니까 걱정 마요. 마음 풀어요. 엄마, 결혼해. 가만 생각해보니까 나도 이제 곧 아기 낳으면 식구도 많아지고 우리 아파트도 작은데 북적거려서 어떻게 살아. 맞아, 차라리 엄마가 신혼살림 차려서 나가는 게 훨씬 나을 것 같아. 엄마 지금 미안해. 내가 너무 내 이익만 따져서. 하지만 어떡하냐, 내가 엄마 하나밖에 없는 아들인데 엄마가 희생해야지. 아드님, 왜 반지 없어? 와, 이쁘다. 내가 돈 많이 벌어서 이따가는 다이아몬드 사주려고 했는데 할 수 없지 뭐. 엄마 결혼식 날짜 언제 잡을래? 빨리 잡어. 엄마 없으면 나 집도 넓게 쓰고 훨씬 좋거든. 이 방에 우리 애기 방 꾸미면 되겠다. 아드님, 엄마 미안해. 엄마 그동안 내가 속만 썩이고 엄마 고생만 시켜서 미안해.